ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާއި ޝުކުރު ހުރީ ނިޢުމަތްތައް ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގައި އިތުރު އެކަލޭގެފާނުގެ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު އައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަށް އިންސާފުވެރި ފަނޑިޔާރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އަޅުގަނޑު ގައުމު ދެކެ ލޯބިވަނީ މި މައުޟޫޢު. މި މައުޟޫޢުގައިވާ އެންމެ އަސަރުގަދަ ލަފުޒު ކަމުގައިވާ ލޯތްބަށް ނަޒަރު ހިންގާލާއިރު، ލޯބި މި ލަފުޒަކީ އެންމެ ދޭކުރުން އުފެދިފައިވާ ދޫމައްޗަށް ލުއި ނުހަނު ފަސޭހަ ލަފުޒެއް. އެހެންވިޔަސް، މި ލަފުޒުގަ ދިރުމަކާ، ވިންދަކާ، ލަހުޖާއެއް އެކުލެވޭ. ލޯބި މި ލަފްޒުން ހަޔާތް ތަސްވީރުކޮށްދީ، ދަރިފަސްކޮޅާއި ވަތަނަށް ދިރުން ގެނުވާ. އެހެންކަމުން، މި މައުޟޫޢުގަ އަޅުގަނޑުގެ އުފަން ބިން ކަމުގައިވާ ދިވެހިރާއްޖެ ދެކެ އަޅުގަނޑު ލޯބިވާ މިންވަރު ބަޔާންކޮށްދޭނަން. ޅެންވެރިޔާ ވިދާޅުވެފައި ފަދައިން، ޝަޚްޞިއްޔަތެއް ހުރި ލޯތްބަކީ އަދި އާރުލާވެސް ލޯތްބަކީ ފަޚުރާ ޝަރަފްވެރި ބާރަކީ ޙުއްބުލް ވަޠަންކަން ދަސްކުރޭ. މި ޅެންބައިތުގަ ޅެންވެރިޔާ ވިދާޅުވާ ފަދައިން އަޅުގަނޑުގެ ހިތުގައިވެސް އަޅުގަނޑު ގައުމަށްޓަކާ ނުހަނު ވަރުގަދަ ފުން ލޯތްބެއްވޭ. މި ލޯބި އަޅުގަނޑުގެ ހިތުގަ އަށަގެން ސަބަބަކީ، އަޅުގަނޑު ވެސް އެހެން ގައުމުތަކަށް ޒިޔާރަތްކޮށް ދުނިޔެއަށް ލޯހުޅުވުމުގެ ސަބަބުން. ކުރިން އަޅުގަނޑު ގައުމުދެކެ ނުވާ ލޯބި އަޅުގަނޑު މިއަދު ގައުމުދެކެ ވޭ. ސަބަބަކީ، އަޅުގަނޑުގެ ގައުމު އަޅުގަނޑަށްޓަކާ ކޮށްދޭ ކަންތައް މިއަދު އަޅުގަނޑަށް ވަޒަން ކުރެވޭ. އަޅުގަނޑު ދިވެހިރާއްޖެއަށް އުފަން ވުމުގެ ސަބަބުން އަޅުގަނޑަށް ލިބިފައިވާ ނަސީބު މިއަދު އަޅުގަނޑަށް ވިސްނޭ، އިހުސާސް ކުރެވޭ. އަޅުގަނޑު ދިވެއްސަކަށް ވީތީ އެންމެ އުފާވާ އެއް ސަބަބަކީ އަޅުގަނޑު އިސްލާމަކަށް ވީތީ. އަޅުގަނޑުގެ މައިންބަފައިންނަކީ މުސްލިމުންނަށް ވީ އަޅުގަނޑު ދިވެހި ބިމަށް އުފަން ވީތީ. އަޅުގަނޑު ދިވެހިރާއްޖެއަށް އުފަން ނުވިނަމަ، އަޅުގަނޑަށް މި ނަސީބު ފަހަރުގަ ނުލިބިދާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުގެ ދެ ދުނިޔޭގެ ހަޔާތް ބާއްޖަވެރިވުމުގެ އަސްލަކީ އިސްލާމް ދީން. 1153 ވަނަ އަހަރު ދިވެހި ކާބަފައިން އިސްލާމް ދީން ޚިޔާރުކުރި ހިސާބުން މިއަދާ ހަމަޔަށް އެހެން ދީނަކަށް މި ބިމުގަ ޖާގަ ދެވިފައެއް ނުވޭ. ވަރަށް މަދު ފަހަރެއްގަ ހޮޅިންނާ ޕޯޗުގީޒުންގެ އަތްދަށަށް ރާއްޖެ ދިޔަނަމަވެސް، މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ފަޚުރުވެރި ކާބަފައިން ކަމުގައިވާ ބޮޑުތަކުރުފާނާ، ދޮންބަންޑާރައިންނާ، ހުސެން އާދަމް ފަދަ ބޭބޭފުޅުންގެ މިންނެތް މަސައްކަތުން ވަނީ އަނބުރާ އަޅުގަނޑުމެންގެ ގައުމު މިނިވަންކަން ގެނެސްދީފަ. އަޅުގަނޑުގެ ގައުމުދެކެ އަޅުގަނޑު ލޯބިވާ އަނެއް ސަބަބަކީ، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މިނިވަންކަން. ވަރަށް މަދު ގައުމަކަށް ފިޔަވާ ލިބިފަ ނުވާ ފުރިހަމަ މިނިވަންކަމެއް އަޅުގަނޑުމެންނަށް ލިބިފައިވޭ. އަޅުގަނޑުމެންގެ ވަށައިގެންވާ މިނިވަންކަން އަޅުގަނޑުމެން އިހްސާސް ކުރަނީ ނުހަނު އުފާވެރިކަމާއެކު. މި މިނިވަންކަން މިގޮތުގަ ތާއަބަދަށް ދެމި މި އޮންނަނީ އަޅުގަނޑުމެންގެ ވެރިންނާ އަޅުގަނޑުމެންގެ ގައުމުގެ ރައްޔިތުން ކުރާ މިންނެތް މަސައްކަތުން. މިނިވަންކަމުގެ އަގު ވަޒަން ކުރެވެނީ އަޅުވެތިވެގެން ދިޔުމުން. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން ފިޔަވާ އެހެން ގައުމުތައް، ދުނިޔޭގެ ވަރަށް ބޮޑެތި ގައުމުތައް އަޅުވެތިވެފައިވާއިރު، އަޅުގަނޑުމެން ފަދަ ކުޑަކުޑަ ބިން ކުޑަ، އަސްކަރީ ގޮތުން ބާރެއް ނެތް ގައުމެއް މިނިވަންކަމުގަ އޮތުމަކީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ކުޑަ ނަސީބެއް ނޫން. އެއީ އަޅުގަނޑުމެންނަށް ﷲ މިންވަރު ކުރައްވާފައިވާ ވަރަށް ވަރުގަދަ ފުރިހަމަ ނަސީބެއް. އަޅުގަނޑުމެންގެ ގައުމު ޖިއޮގްރަފިކަލް ގޮތުން އުފެދިފައިވާ ސަރަހައްދަކީ ދުނިޔޭގެ ދެބައި ހަމަވާ ހިސާބު ކަމުގައިވާ ހައްތު އިސްތިވާގެ ސަރަހައްދު. އެހެންކަމުން ދުނިޔޭގަ ފާހަގަކުރެވޭ އެންމެ ރައްކާތެރި ސަރަހައްދަކީ އަޅުގަނޑުމެންގެ ގައުމު އޮތް ސަރަހައްދު. ބޮޑެތި ތޫފާންތަކާ ނާމާން ބޮޑެތި ރާޅުތަކެއް އަޅުގަނޑުމެން ގައުމަކަށް ނާރާ. މިހެން މި ވަނީ އަޅުގަނޑުމެން ގައުމު އޮތް ސަރަހައްދުގެ ސަބަބުން. އަޅުގަނޑުމެން ގައުމުގެ މެދުން، ހުވަދޫ ކަނޑުގެ މެދުން ދުވެފައިވާ އީކުއޭޓަރުގެ ޚިޔާލީ ރޮނގުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ގައުމު މި ވަނީ ވަރަށް ބޮޑަށް ރައްކާތެރި ކުރެވިފަ. ދުނިޔެ އެކި ކަންކޮޅުތަކުން ފަތުރުވެރިން ރާއްޖެއަށް ޒިޔާރަތް ކުރަނީ އަޅުގަނޑުމެންގެ ކުދިކުދި ރަށްތަކުގައިވާ ރިހި ތުނޑިތަކާ މުރަކައިގެ ޚަޒާނާތައް ދެކިލުމަށްޓަކާ، އެ ޚަޒާނާތަކުން އުފާވެރިކަން ހޯދުމަށްޓަކާ. މި އުފާވެރިކަން އަޅުގަނޑުމެންނަށް މި ލިބުނީ އަޅުގަނޑު ދިވެއްސަކަށް ވީތީ. އަޅުގަނޑުމެންނަށް ފަތުރުވެރިކަމުން ނަފާ މި ހޯދެނީ އަޅުގަނޑު ދިވެއްސަކަށް ވީތީ. ދިވެހިންނަކީ މަސައްކަތްތެރި މުރާލި ބައެއް. ދިވެހި ކާބަފައިންނަކީ ޒަމާނުއްސުރެ ދިވެހި ވެށިން ލިބެން ހުރި ތަކެތިން ނަފާ ހޯދަމުން އައި ބައެއް. ދިވެހީންގެ މައި ރޯއްޖަކީ ކަނޑު ރޯދި. ދިވެހި ބިމުގަ ދަނޑު ހައްދާ ތަރުކާރީއާ، މޭވާޔާ، ފަލަމަޑީގެ ބާވަތްތައް އެއީ ދިވެހިންގެ ކެއުމުގެ އެއް ބަހާ. އެހެންކަމުން، ދިވެހި ކާބަފައިންނެކޭ އެއްފަދައިން މިއަދު ތަރައްގީގެ ރޭހުގަ އަޅުގަނޑުމެން ކުރިއަރަމުން ދާއިރު، އަޅުގަނޑުމެންގެ މި ގައުމުގަ މަސައްކަތްތެރިކަމުގެ އިތުރު އާ ދާއިރާތައް މިއަންނަނީ ތައާރަފްވަމުން. އެގޮތުން ޓެކްނޮލޮޖީއާ، އިމާރާތްކުރުމާ މިފަދަ އެތައް އެތައް އިތުރު ދާއިރާތަކުން އާ ކުރިއެރުންތަކެއް މިއަންނަނީ ހޯދަމުން. އަޅުގަނޑު ގައުމުދެކެ ވަރަށް ބޮޑަށް ލޯބިވާ އެއް ސަބަބަކީ، އަޅުގަނޑުގެ ގައުމުގަ މި ދިވެހި ފަސްގަނޑުގަ އަމިއްލަ ބަހަކާ އަމިއްލަ އަކުރެއް އޮތުމުން. ދިވެހި ބަހަކީ ދިވެހިން ފިޔަވާ އެހެން އެއްވެސް ބަޔަކު ވާހަކަ ދައްކާ ބަހެއް ނޫން. އަދި އޭގެ އިތުރުން ތާނަ އަކުރަކީ ދިވެހިން ފިޔަވާ އެހެން ބަޔަކު ލިޔުމަށް ބޭނުންކުރާ އަކުރެއްވެސް ނޫން. ވަރަށް ފަހުން ކުރެވުނު ދިރާސާއަކުން ހާމަވި ގޮތުގަ ސައުތް އޭޝިއާގައިވާ އެންމެ ސައިންޓިފިކް އަކުރަކީ ދިވެހި ލިޔުމަށް ބޭނުންކުރާ ތާނަ އަކުރު. މީ ކުޑަ ފަޚުރެއްތޯ؟ އަޅުގަނޑު ދިވެއްސަކަށް ވީތީ މިކަމަށްޓަކާ ފަޚުރުވެރިވަން. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ބަހަށް އަންނަ ކުރިއެރުންތަކަށް ބަލާލާއިރު، އަޅުގަނޑުމެންގެ ބަސް ވަނީ ޓެކްނޮލޮޖީގެ އާ އުސްމިންތަކެއް ހާސިލްކޮށްފަ. އެގޮތުން ކީބޯޑުގަ ތާނަ ލިޔުމަކީ ކުޑަ އުފާވެރި ކަމެއްތޯ؟ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެކަމާ އުފާވޭ. އަޅުގަނޑުމެންގެ އަމިއްލަ ބަސް ކީބޯޑުގަ ލިޔަމުންދާއިރު އަޅުގަނޑަށް ވަރަށް އުފާވެރި އިހުސާސެއް ކުރެވެމުންދޭ. މީގެ އިތުރުން ދިވެހި ބަހުން މިހާރު ތައުލީމުގެ ކުރިބޯށިތަކަށް އެރުމުގެ ފުރުސަތު ވަނީ ހުޅުވިފަ. އެގޮތުން ދިވެހި ބަހުން ޑިޕްލޮމާ، ޑިގްރީ، މާސްޓާސް، ޕީއެޗްޑީ ހެދުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފަ. މީ ކުޑަ ނަސީބެއްތޯ؟ ވަރަށް މަދު ބަޔަކަށް ނޫނީ އެބައިމީހުންގެ އަމިއްލަ ބަހުން މަތީ ތައުލީމު ހާސިލް ކުރުމުގެ ފުރުސަތެއް ނުލިބޭ. ގިނަ މީހުން ކިޔަވާނީ، ގިނަ ގައުމުތަކުގަ އަބަދުވެސް މި ކިޔަވަން ޖެހެނީ ބޭރުގެ ކޮންމެސް ބަހެއް. އެހެންވީމަ މި ކަމަށްޓަކާވެސް އަޅުގަނޑު ދިވެހި ޤައުމުދެކެ ނުހަނު ލޯބިވޭ. ދިވެހި ޤައުމުދެކެ އަޅުގަނޑު ވާ ލޯބި ދުލަކުން ގަލަމަކުން ބަޔާނެއް ނުކުރެވޭނެ. އެހެންކަމުން އަޅުގަނޑު މި ލޯބި ޅެންބައިތެއްގެ ޒަރީޢާއިން ތިޔަބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އެންމެ ވެލިފުކަކަސް ހިމާޔަތްކޮށްދިނުން މަޖުބޫރަކީ، ކޮންމެ ފަރުދަކު ކޮނޑުމަތީ އުފުލަންޖެހޭ ޒިންމާޔަކީ. ފިރުކެމުން ވެސް އަޒުމަކީ ހަމަ އެންމެ ފަހު ނޭވާލަމުން، މަރުވުމަށްފަހު ދިރިއޮތުން ފަސްދޮށުމަގޭ ވަޠަނާއެކީ. މީ އަޅުގަނޑުގެ ހިތުގަ އަޅުގަނޑުގެ ދިވެހި ޤައުމާމެދު އުފެދިފައިވާ ޝުޢޫރު. އަޅުގަނޑުގެ އެދުމަކީ، އަޅުގަނޑުމެން ގައުމުގެ ކޮންމެ ދަރިއެއްގެ ހިތުގަވެސް މިފަދަ ލޯތްބެއް އަށަގަތުން. އަޅުގަނޑުމެންގެ ޤައުމުގެ ޤައުމިއްޔަތުގެ ބަހާތައް ސަލާމަތްތެރިކަމާއެކު ތާއަބަދަށް ދެމިއޮތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.